南宋末年，浙江松阳，山水迤逦，凌霄蟾宫，孕育出旷世才女张氏玉娘。跃然瓷台，出凡入圣，并肩于李清照、朱淑真、许淑姬，享誉为宋代四大女词人。张玉娘虽身居闺阁，楼台高锁，却心系民族，怀抱家国。其品德贞高绝俗，其诗词超群绝伦，可谓中华文化璀璨经典。惜也，玉娘风雨人生，命运多舛；和也，玉娘清风劲节，却青春苦短。玉娘沈荃，万载良缘，两情如水，却似南柯一梦，泪洒凄凉。 山之高远，测相月之下，何皎皎。我欲戍死在原堂，一日不见兮，我心悄悄，我心悄悄。 为老爷生下个白白胖胖、娇娇嫩嫩的小千金。 巧是呀，我家老爷的表兄沈员外夫人也是今朝53刻，生下个白白胖胖、眉清目秀的暖宝宝。两个宝贝疙瘩是同年同月同日同时所生。 我们表兄表弟两家，同年同月同日同时生，同天一儿一女。 老爷，这可是天意，是天作之合呀！ 哎呦，老爷啊，倘若两家定下儿女婚约，可是八字相配，珠联璧合。 哎呀，拜谢先祖，天赐良缘，张沈两家亲上加亲，吩咐设宴，张家祭祖。 是。老爷吩咐，酒足亲临，设宴祭祖。 人世间，薪火相传，天地之合，张家兴旺。 送福无穷， 龙凤高飞， 独山沈公，敬拜张家祖宗。林落只应天上有，人间哪得几回闻。龙儿， 哎。 来此何处？ 看这一片梨花如雪，应该是到了城西官道门外孤峰岭的梨花园了。 浮叶梨花，临水斜阳，清澄幽远，美不胜收。弹琴吟诗，好所在也。 听人传说，有一位北京园中仙子的千金小姐，爱上了这方净土，常常带着她两位容貌清正的贴身侍女，还有一只通晓神仙的神鸟鹦鹉，到梨花树下弹琴吟诗的。 哦，这位人间仙儿的诗会佳丽，她姓甚名谁？ 我也不清楚。啊，待小龙上去问来。喂！ 弹琴吟诗，乃高雅之举，我乃读书之人，岂可鲁莽？休得打扰了他们的清趣，你我就在一旁静静聆听，待一曲终了，再上前请教。 啊。山之高远，测晓月之小，皎皎我与苏轼在原道，一生不见兮，我心悄悄。山之高远，测晓月之小，皎皎。琴音比天难，佳字在里头，钦佩，钦佩。 观君慷慨言，天涯有知音。 请问小姐，刚才吟唱的这首诗？ 啊，这是我家小姐昨夜新写的诗词《华清宫》。 华清宫，好诗，好诗！小姐才艺超群，琴诗绝妙，小生听罢此曲，已是受益匪浅，甚是难忘啊！ 素昧平生，焉敢当此，相公过誉了。 古人云，闲时无百痴为美，方换来今生一痴相遇。 谁曾将空巢生巢落，人生相逢便是缘分。 小生平生酷爱琴诗，今日相遇，天赐机缘。请问小姐，可否赏脸，一起谈曲论诗？小生也好当面请益，不知小姐可愿赐教？ 能与知音者切磋琴诗技艺，乃是小女子三生之幸。恕我耽搁， 姐姐。 带上鹦鹉，一边玩耍去吧。 是。小哥哥，你去不去？ 不去。 小哥哥，我。 去吧，去吧。 哎，哎，喂， 小姐， 你们等等我， 请。 等等我。 小姐，这首《华清宫》一已写毕，还需等待三句琴诗，请教小姐在此吟唱此诗，想必自有缘故。 女儿家藏困深闺，孤陋寡闻，只是心有所思，情有所寄。啊，我本在所雅间，粗粗吟唱罢了。 小姐过谦了。 不，这是真心实意。我只羡慕你们男儿丈夫，海阔天空，任凭飞翔。身作女儿，有此难处，莫非有什么心事不成？ 看眼前国难当头，民不聊生，大宋江山危在旦夕。 丹心报国，举国倾侧，乃男儿傲骨之象，小姐你。 相公，你可知道我们松阳县城有一位抗击元兵的大英雄吗？ 你是说，带领宋兵取中俘虏，英勇杀敌，在黄松林激战中占领雄关的王元义王将军？ 是他，王将军是我心目中的民族大英雄。他寒食关羽，铁马金戈，驱逐蛮敌，英勇殉国。年年清明节，我都要到黄松林将军墓前拜祭英灵，还曾赋诗一首，题名《王将军墓》，以作缅怀。 且小弟当夜迎送王将军墓，小生我洗耳恭听。 恭敬不如从命，小女子先走了。林上松树青，扶苏铁杖直。夜有烈士魂，上有倾土诗。烈士志不改，青松实有之，有此烈士心，请看青松志。 有此烈士心，请看青松志。别进屋来，激励人心，此事甚好。常言道，天下兴亡，匹夫有责。倘若大宋儿女，人人有此报国胸怀，俘虏弃官，还我中原，大宋江山何愁不保？ 笑看黄海清，怒震山河倾。慷慨激忠烈，须觉一身轻。 小姐乃倾世才女，巾帼红颜。啊，这首王将军墓，小姐能否抄录一份，使我带在身边，时时吟诵？ 我这里有本诗稿，专录我平时写下的诗词100余首，王将军墓也在其中，稍不嫌弃，敬请雅正。 多谢小姐。蓝雪见张玉娘。张玉娘，张玉娘，小姐， 你？小女子名唤张玉娘。 你真的就是张玉娘吗？ 是呀，相公，怎么啦？ 你知道我是谁吗？16年前，同年同月同日同时辰，有两个婴儿同时落地，哭声震天。两家父母为两个孩子定下了一生姻 缘。你说什么？你是？ 我就是沈家公子沈泉呐。 你就是沈公子？ 小姐。小姐，只因两家家规严整，父母命令，未到冠笄之年，不许两人见面交往。 16年来，玉娘梦中寻寻觅觅，叹我们之间，只知其名，未见其人，不辨英雄，不通音信。 16年了，沈泉心中无限思念，今日不期而遇，真是苍天眷顾，命运有应。 这一天，我是苦苦等了16 年。这一天，我是痴痴盼了16年。一小姐，无论富贵和贫寒， 无论荣辱与浮沉，相亲相爱，不离不弃，地老天荒，百年同心。小姐。张沈两家喜结连理，有请老爷夫人。表兄弟结亲家，门第响当。 老爷恭喜呀！ 夫人恭喜呀！ 夫人，老爷夫人！哎呦，老爷夫人恭喜呀，恭喜！ 阿福嫂来了，来来来，请坐，请坐。 哎呦，我是小姐的接生娘，今日大喜佳期，我能不来吗？ 当然要来，当然要来。 老爷说的是，当年玉娘降生，阿福嫂可是第一个见证人，也算是我们张家的福星。 当然是了。哎，老爷，你还记得16年前，我阿福嫂虎眼金睛是怎样夸奖这小千金的？ 陈年老账，陈年老账。 我看中了，我的老爷呀！生个儿子添烦恼，生个女儿福气好。端正啦。 哎，老爷夫人，来年小姐生宝宝，接生娘还望请我阿福嫂。 好好好，就这样说定了。 说定了。 拜见爹爹母亲。 让我拜见老爷夫人。 女儿，今日是你出阁之期，爹娘给你道喜了。 父母养育之恩，恩重如山，请受女儿一拜。 女儿，女儿快请起来，你爹爹有话吩咐。 女儿，今日婚嫁，爹娘心里虽有不舍，可是男大当婚，女大当嫁，往后你可要牢记张家家训，严守纲常，孝敬公婆，与女婿孙权共沐甘露，比翼翱翔。 女儿，愿你们天长地久，和睦相敬，从此朝朝暮暮，欢欢喜喜。 爹爹母亲。高堂传承好风尚，金玉良缘，女儿我时时记记心上。谢爹娘深闺养育十六载，悉心教诲儿心暖。大喜之日，夫人该是满面春风，心生志气，这哭哭啼啼，成何体统？ 哈哈哈！不好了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 ！ 小龙，出什么事了？ 天塌了，地裂了，相公家遭了大难了！ 到底出了什么事？你倒是快说呀！ 老爷夫人，相公家上上下下忙着准备婚庆，忙着送啊，乱着称呼，下宅门不振，柴房失火，一场大火，烧尽万贯家产。沈老员外葬身火海，小龙我冒死拼相活着，总算是救出了相公一命。可是，可是相公已经孤苦伶仃，无家可 归。小龙， 小姐，沈家完了，完了！ 孩儿听得好传苦老官场。沈郎家遭孤坟，家破人亡。 霹雳火从天降，飞雷苦雨谁能料想？是大喜却变凄凉，是家儿却成奔丧。这， 老爷，沈家遭此大难，我们可不能不管啊！ 管？我怎么管呀？小龙，小龙你， 老爷， 沈相公身在哪里？ 相公破衣烂衫，无颜见人，躲在门外。 躲得了十五，还躲得过赤罗吗？快叫他进来。 啊，相公。 见过岳父岳母。 哦，哎，等等，这一声岳父岳母，你叫早了。 哦，是，见过老爷夫人。 沈家遭遇，我已见知，你要节哀顺变，多多保重。万万难料，沈家怎会落到如此境地？往后你有何打算啊？ 人算不如天算，命中注定，也只好顺从天意了。 哦，是我，是我，快服侍姑爷到后堂香汤沐浴，更换衣裳。 是，相公请。 慢。沈相公，玉娘乃是我张家的心肝宝贝，我看你和玉娘这门婚事。 我为小姐徇私傍身，地落天荒，此事不便。 对呀，既然你爱玉娘，就该为玉娘想想。事到这般田地，死心不变，有何用？ 爹爹，沈相公死里逃生，惊魂未定，你怎么说这样的话呀？听老爷明言，我该怎么办呢？ 事到如今，我看只有一条路，退婚吧。 爹爹，天灾人祸，风雨无情，可我与沈郎早许人世，女儿不能负于凡云铁石之心呀。爹爹，女儿求你了。 老爷，我们求你了。 老爷，我这个接生娘也求你了。 老爷，难道我也要跪下来求你不成？ 糊涂！你们都好糊涂啊！若将女儿许沈娟，岂非是将女儿往火坑里推吗？为了女儿，这门亲事，我必须退。 老爷，张沈两家可是中表之亲啊！既然爹爹铁下心肠要退婚，女儿也不再哀求了。母亲，女儿，你们都起来。沈郎，我们回家。女儿。 不！女儿是为爹的心头肉，就是打断骨头还连着筋呐。夫人啊，夫人，为何不懂我的心呀？ 老爷，我们岂能眼看沈相公孤苦伶仃，风雨飘零啊？ 老爷。 我把丑话说在前头，张家历代为官，从无白丁。你想娶玉娘为妻，可以，但是若为嫁婿必待承诺。你若得了功名，再来迎亲，若是功名无望，今生不许踏进张家大门。 老爷， 你敢答应吗？ 我 啊！ 老爷，老爷，老爷， 老爷，这是何意啊？沈相公若是功名无望，这婚姻大事岂非空谈？这怎么能答应啊？ 不能答应，不能答应， 坚决不能答应。 沈氏欲为嫁婿，必待承诺。老爷严明，一言九鼎。我答应。 沈相公，有志气，助我上楼，速去打扫客房，安顿相公坐下，好安心读书。 是，多谢母亲宠爱。 夫人小姐，不必费心了。我尚在府中之下，定算恼怒老爷，再起风波。 啊，要不就自到寒舍去吧。 多谢婶婶，沈娟自有去处。 你已无家可归，天涯茫茫，何处安身？ 大千世界，人影飞翔，哪怕素食简单，纵然衣带渐宽，沈娟抱定宗旨，用功金榜题名，再来张府迎娶玉娘。 沈菊华，大爷的。 无言双泪成，问我心何在？君行千里外，妾心永相随。妾以此杯为郎送行。 谢小姐。 师傅要叫你好好照看沈相公，你又偷懒了。 我没有偷懒，送茶点灯，打扫佛堂，样样都是我做的。 沈相公家遭大难，心情烦闷，师父要你多陪他说说话，劝慰劝慰他。 可是沈相公每天埋头苦读，就是不愿与人说话。 师父要你想办法，让他开口说话，把心里的积郁全部发泄出来。你明白吗？ 明白，明白，我一定想办法。我一个小和尚能想出什么办法呀？对，找小龙商量去。 相公，相公。 小龙，夜已深了，你怎么还没有睡呀？ 相公，天又落雪了，看你饥渴不止，身穿伤寒，庙里师父说可不能再受冻受凉了。小龙熬了碗专治伤寒的汤药，给相公暖暖身子，驱驱风寒。小龙，这野草哪里来的？ 买来的。 小龙，你胸口挂着的银色长命锁呢？换成野草了，这可是你的命啊！ 小龙，实在是不忍心，看你如此煎熬，想在心里，那小龙又无钱给你请医看病，只好典当了长命锁。小龙唯一的念想，就是要相公好好活下去，只要相公早一点与小姐团聚，小龙就是死也不怕。 小龙！长命锁是命根，护身符，济天身。小龙啊，你不该将它典当掉啊！用心问心，心化成块地团结几回心，胜券心碎伤泪泥。3年来你受的委屈比我深。吃的是醉饭，谁却用草枕？西窗飘雪不尝冰。你是一件大衣难遮身，两个苦瓜一条藤，苦藤相在啊。冷吗？来。小龙啊，你跟着我受苦了。 我同我才叫受苦呢。你昼夜不分，埋头苦读，读书读书，我看你是捧起书本，丢掉性命。 小师父不知，亏我无能，沈园是只有读书，别无他选。常言道，书中自有千钟粟，书中自有黄金屋。 不，法术无常，再生希望。今天你一定要陪我和小龙两说说话，放飞思绪。 哎，相公，我们打个谜，让你猜猜，好吗？ 对，猜得出，我们就让你去读书。若是猜不出，你就陪我和小龙说话，你敢不敢猜？ 哦，莫非两位要考我？沈园山家道败落，乃堂堂一介书生，还怕你们来考我？ 那你听好了，谜面是…… 对，一个小姑娘身在水中央， 身穿粉红衫，坐在绿船上。相公，你请猜。 谜底是出淤泥而不染的青莲荷花。 沈相公，你真有才气，一猜就中。 是啊，我一猜就中，我猜中了，我猜中了。 小龙，你看，沈相公他笑了，他笑了。 笑了，相公他笑了。 小师父哪里知道，我这乃是苦中作乐呀。沈沉渊，问世间情为何物，这叫生死相许。何为情？何为生死相许？小师父，你是无法明白。 相公，小师父明明白白，他说四方上下，古往今来，只有生命最宝贵、最重要。 是啊，无有张生写诗，人生百年难再。 人生苦短，志在鹏飞。啊，沈渊死于众矢之的，一定会到延庆寺来烧香还愿，拜谢众位兄弟，拜谢你，佛陀，小师父。 相公，相公。 相公，暮钟声声，已经三更了，明朝还要上京赶考，你快去睡一会儿吧。 一寸光阴一寸金，寸金难买寸光阴。沈渊亡我宫中，为的就是这一天。沈渊不能睡觉，我要读书啊，我要读书。子曰， 子曰。相公，你整天子曰诗云，功名前程，小和尚办法想尽，脑血掏空，也无济于事。 子墨姐姐，子墨姐姐，相公，相公，我真看到你来了。 见过夫人。 免礼，免礼。相公，你还好吗？你看他的样子，还好得来吗？都皮包骨头了。哼！沈相公，你受苦了。 古庙虽然阴冷，沈渊孤寂落寞。哦，但庙里菩萨笑脸常开，小师父们待我亲似兄弟，还有小龙佛童贴身相伴，我不苦。夫人，小姐她好吗？ 相公。带来他亲手所绣，并题字在上的纸香囊，叮咛再三，面交相公。愿相公睹物思人，于是玉娘伴你山山水水，风风雨雨，一路同往京都临安，夺取功名。 小姐情深似海，恩重如山，沈娟没齿不忘。 哦，我这里还有我家老爷为你准备的纹银8两，明日赶考可作盘缠。老爷说，天降大任于斯人，必先苦其心志。 寿其肌肤，劳其筋骨。 老爷一生为官，克勤克俭，且把等闲富贵付之云山。当初之举，实为无奈。沈相公，我代老爷赔礼了。 夫人言重了，老爷用心良苦，沈娟无怨无恨。 沈相公，相公云山风度，胸中正气，难怪玉娘萦之无愧，悔不却之。时辰不早，我该回府了。 夫人。 沈相公，算是珍重，玉娘等着你送夫人。 绝地，哪为个独山高险，玉娘等着我。事，又是一夜未眠，怎会儿当吓着你？让我妹妹唤姐姐何事呀？ 是我姐姐。昨夜春雨梨花开，满园一片香雪黑。想要姐姐赏花去，不期邂逅见谁回。 是我妹妹，这个主意甚好。不过，我们不要吵醒姐姐，明日一早，等姐姐醒来，你我再一同陪她观赏梨花去吧。 啊，请。秋香送行细碎，空悲多泪。鹦鹉啊鹦鹉，你怎么不吃不喝，不眠不睡，从东到西？你的眼泪告诉我，姐姐这颗孤寂的心，只有你知。重门深锁，深翅难飞。3年了，我的孙郎，你好吗？今夜月满西楼天地之合，孙郎，你会来吗？玉娘，小姐，孙权来了。 孙郎，是孙郎回来了，孙郎回来了，我的孙郎回来了，孙郎，你快来呀！ 不，我与小姐道个别，说几句话，即刻便要走的。 什么？即刻便走？ 小姐，孙权惭愧呀。六位家婿，别太沉默，孙权落第而归，想必你我的情缘已尽了。好玉娘，一书信高就面上去。得当年同被将军谋死，孙权立下誓言，但收复社稷，铁公临命。如今孙权要斩官用死，出卖中原，就此罢矣。 不，要走，我与你一起走。 小姐，珍重。 是啦。 孙权，走啦。 是啦。姐姐，姐姐，你在说什么啊？我说我是让他回来了，相公回来了，是你也走了。 走了？我怎么没有看见？ 刚才我做了一个梦。 啊，原来姐姐是在做梦呀。 我梦见孙郎攻平洛地，决心弃奔东吴，征战沙场，为国捐躯。这么说我，这好像是个秀梦啊。 听老人们说，有梦必返。是呀，今朝差人来报，说我家相公得中功名，因为延亲事烧香还愿呢。 这是真的？ 中了，中了， 中了！哎呀，老爷夫人，孙相公果然中了！ 我家姑爷果然中了。 3年了，玉娘梦中你我花枝消瘦，孙相公不负所望得中功名，已经还乡了。 若不是我当初以屈求伸，孙权岂能东山再起？欲为佳婿，必待成龙。管家，吩咐设宴庆贺，迎接佳婿。 是。老爷吩咐，张灯结彩，布置喜堂。 备办宴席， 盛邀嘉宾。 只等新姑爷到来，金小姐拜堂成亲。 不来了。不相瞒，沈相公，他走了。 走了？啊，莫非又回京城临安去了？我与沈郎两心相悦，但求天长地久，何必朝朝暮暮？ 不，不，不，今日午时三刻，相公他已乘鹤西去，魂归天堂了。 你说什么？沈郎他已经……不，不，不，这不是真的，我不相信。沈郎他怎么会走呢？他不能走，他不会走。小师父，你知道吗？我在等他回来拜堂成亲。这一天，我已经整整等了3年了。我要你赶快把他送回来，赶快把他送回来，把他送回来啊！ 小姐，你不要哭，你不要哭，听我慢慢说，好吗？小姐，沈相公在延庆寺3年苦读，悬梁刺股，种下病根。可他含辛茹苦，百般勤奋，这才夺取了榜眼功名。今天，沈相公却是被抬回延庆寺烧香还愿的。临终之前，还坚持着写了一首诗。小姐，这是相公用血泪写下的遗书啊！ 玉娘，沈娟走了，3年了，沈娟历尽艰难，百感交集，一心攻读，终至不眠。但无缘东床的沈娟，却是巨病缠身，王土一方。我与小姐分灵相会，生死相望。沈娟一生寄托，唯有玉娘。隔水徒相会，亲眷惜珍妃，浇花须素质，求雨见黄昏。照镜春不复，心境真难抑，何当忆云烟，共看索鸾归。沈郎，姐姐，我劝鲁元不可追悔，生死不能复生，姐姐你要珍重啊。 好妹妹，只叹姐姐命薄，如今姐姐要离你们红归也。